ఆకాశములు గతించిన నీ మాటలు గతించవు. సున్నయైనను ఒక పొల్లైనను గాని తండ్రి ప్రభా, నీ మాటలు నాయన తప్పిపోవు. అయ్యా, మా జీవితాల్లో నీ మాటను బట్టి నాయన విశ్వాసం ఉంచినప్పుడు అయ్యా, ఎన్నిక లేనటువంటి వారము, లోకము నాయన తృణీకరించింది, వెలివేసింది అయిన వారే కాదనుకున్నటువంటి పరిస్థితుల్లో అయ్యా, నీ మాట మమ్మల్ని ఆదరించింది నాయన, నీకు స్తోత్రం. అయ్యా, ఎండిన ఎముకలైనటువంటి మా జీవితాలను చిగురింప చేసిందయ్యా నీ మాట. గాఢాంధకారముతో నిండి ఉన్నటువంటి మా బ్రతుకులను తండ్రి నీ మాట నాయన వెలిగించింది. నీకు స్తోత్రము నాయన. ఇదిగోండి తండ్రి, నువ్వు నరుడవు కాదు మాట మార్చడానికి, అవతారము కాదు అంతరించిపోవడానికి. అయ్యా, నీవు మహత్తు గల మాట చేత శూన్యములో సమస్తమును సృజించిన దేవుడవు, వాక్యమయున్న వాడవు, అనంతుడు అయినప్పటికీ పరిమితి కలిగినటువంటి మా మధ్యలోనికి మిమ్మల్ని మీరు తగ్గించుకుని కృపాసత్య సంపూర్ణుడిగా నివసిస్తున్న దేవుడవు నాయన, నీకు స్తోత్రం. మా కొరకు నాయన కల్వరి శిలువ అనేటటువంటి యాగములో మిమ్మల్ని మీరు త్యాగము చేసుకుని మరణ భయము చేత దాస్యముకు లోడైనటువంటి ప్రతి ఒక్కరిని కూడా నాయన విడిపించడానికి అయ్యా కల్వరి శిలువలో చివరి రక్తబొట్టు వరకు నాయన మా కొరకు మీరు రక్తము కార్చి ఉన్నారు. నీ యందు ఎవరైతే విశ్వాసం ఉంచుతారో అట్టి వారు మరణములో నుంచి జీవములోనికి దాటి అన్నారు అని నాయన నీ వాక్యము సెలవిచ్చిన రీతిగా ఈ దినము తండ్రి ప్రభా, మీ దాసురాలు మా అమ్మగారు అయ్యా వల్లూరి రమణమ్మ గారి యొక్క అయ్యా జ్ఞాపకార్థముగా ఏర్పాటు చేసినటువంటి ఈ కూడికలో ఇంతవరకు నాయన పాటల ద్వారాను దైవజనం నిలబెట్టుకుని మాట్లాడిన మాట ద్వారాను మీరు మహిమ పొంది ఉన్నారని మేము నమ్ముచూ ఉన్నాం. మరొకమైన శ్రేష్టమైన ఘట్టములోనికి మేము వచ్చి ఉంటుండగా ముందున్న సమయానికి అయా మీ నామానికి మహిమకరముగాను దూరాన సమీపాన శబ్ద యంత్రముల ద్వారా వింటున్నటువంటి ప్రతి ఒక్కరికి ఆశీర్వాదకరముగాను ఉంచమని అయ్యా నీ దాసుడైన నేను నిలబడబోచుండగా నీ ఆత్మతో అభిషేకించి నీ సిలువ చాటను మరుగుపరుచుకొని నీ నోటి బోరగా వాడుకొనమని అయ్యా నా నోట నీ మాట బయలు వెలుచు ఉంటుండగా వింటున్న ప్రతి ఒక్కరికి వినగలిగిన చెవులను గ్రహించగల ఆత్మను దయచేయమని నజరేయుడైన యేసుక్రీస్తు పరిశుద్ధమైన నామములో ప్రార్థించి వేడుకొనుచున్నాను తండ్రి, ఆమేన్. హల్లెలూయా. మంచిది ప్రియులరా, మరి ఈ సమయంలో దేవుని వాక్యాన్ని మనం ధ్యానం చేసుకుందాం. మీ అందరికీ తెలిసినటువంటి మాట, ఈ పాంప్లెట్ లో రాయబడినటువంటి మాట సామెతలు 10:7. నీతి